వెల్కమ్ టు ప్రసన్న కిచెన్. ఈరోజు మనం నోరూరించే మిరపకాయ బజ్జీ ఎలా తయారు చేసుకోవాలో నేర్చుకోబోతున్నాం. ముందుగా మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయాలంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఆ పక్కనే ఉన్న గంట సింబల్ని కొట్టేయండి, అప్పుడే మా నోటిఫికేషన్స్ అన్ని మీకు వస్తాయి. ముందుగా బజ్జీ మిరపకాయలు తీసుకొని మధ్యలోకి రెండుగా చీల్చుకుంటున్నాం. ఈ పెద్దవి కాబట్టి రెండుగా చీల్చుకున్నాం, చిన్నవి అయితే మధ్యలో ఘాటు పెట్టుకుని సరిపోతుంది. ఇప్పుడు లోపల ఉన్న గింజలన్నింటినీ తీసేస్తున్నాం. తర్వాత జీలకర్ర ఉప్పు కలిపి పొడి చేసుకున్నాం. ఆ పొడిని ఒక్కొక్క మిరపకాయగా తీసుకొని వాటి మధ్యలో అప్లై చేసుకుంటున్నాం. అన్నిటికీ అలాగే అప్లై చేసుకోవాలి. ఇప్పుడు మీరు చూపిస్తున్న విధంగా. తర్వాత ఒక కప్ బేసన్ తీసుకొని 2 టేబుల్ స్పూన్ల రైస్ ఫ్లోర్ దీంట్లో వేసుకొని బాగా మిక్స్ చేసుకోండి. సాల్ట్ తగినంత, కొంచెం కారం వేసుకొని ఒకసారి కలుపుకోండి. తర్వాత ఒక పించ్ ఆఫ్ సోడా ఉప్పు బాగా మిక్స్ చేసుకోండి. కొంచెం వేస్తే సరిపోతుంది, బజ్జీలు బాగా పొంగుతాయి. సోడా ఉప్పు, కొంచెం ఆయిల్ కూడా యాడ్ చేసుకుంటున్నాం. ఇప్పుడు కొద్దిగా వాటర్ కలుపుకుంటూ బజ్జీ బ్యాటర్ అయ్యేలాగా కలుపుకోవాలి. చూసారు కదా, ఇలా అయిపోతాయి బజ్జీలు వేసుకోవడానికి. ఇప్పుడు ప్యాన్ పెట్టుకొని ప్యాన్లో ఆయిల్ వేసుకొని డీప్ ఫ్రైకి తగినంత ఆయిల్ వేసుకుంటున్నాం. ఆయిల్ వేడైన తర్వాత ఒక్కొక్క మిరపకాయని తీసుకొని 2 వైపులు బ్యాటర్లో బాగా ముంచుకొని బజ్జీ బ్యాటర్లో ఒక్కొక్కటిగా ఈ వేడి నూనెలో వేసుకోవాలి. అలా తర్వాత వీటిని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు 2 వైపులా వేయించుకోవాలి. తర్వాత ఇప్పుడు ఒక ప్లేట్లోకి తీసుకోండి. ఇప్పుడు స్టఫింగ్ కోసం 1 కప్ ఆనియన్, కొంచెం కొత్తిమీర, కొంచెం కారం, కొంచెం ఉప్పు, కొంచెం చాట్ మసాలా వేసుకొని ఆనియన్ మిశ్రమం రెడీ చేసుకోండి. బాగా కలుపుకోండి. ఇప్పుడు బజ్జీలని మధ్యలోకి చీల్చుకొని ఈ ఆనియన్ మిశ్రమం అంతా వాటిలో పెట్టేయండి. ఫ్రెండ్స్, సూపర్గా ఉంటుంది. ఈ కొత్తిమీర తగులుతున్నప్పుడల్లా మంచి ఫ్రెష్ ఫీలింగ్ వస్తుంది, చాలా బాగుంటుంది టేస్ట్. ఇలా ఒకసారి ట్రై చేసుకోండి మీరు కూడా. ఆ తర్వాత నిమ్మకాయ పిండుకున్నామంటే అంతే.